우리 동생이, 우리 동생이 갈비찜을 해놨어. 우리 동생 덕분에 맛나게 잘 먹겠습니다. 우리 동생이 된장국까지 끓여요. 맛있게도 끓여놨네. 진수성창이다. 우리 동생이 예쁘게도. 물도 이렇게 먹으면 안 되는 거예요? 우리 아들? 응. 물은 먹었어? 배고프겠네. 이것만 보고 있다. 이것은 누룽질입니다. 누룽질. 후식으로 누룽질을 주네요. 우리 동생이. 우리 예쁜 동생이. 우리 동생이. 우리 동생이. 우리 동생이. 우리 동생이. 알볼로 피자. 우리 동생이. 우리 동생이. 내 そう생이었어요. 우리 동생이. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.